အားလုံးမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျွန်မတို့ရဲ့ဗမာဆရာများတီဗီချန်နယ်ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့စာရေးဆရာမဆေးမြညာရေးအသားထားတဲ့တိုင်းခင်ရင်းဆိုတဲ့ဇာတ်လမ်းလေးရဲ့စတုတ္ထပိုင်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ရှင်မောင်ခင်ငယ်ကခင်ငယ်ကြီးအတွက်အကြက်တင်းတဲ့ရင်ဆိုင်တူနေရတယ်ခင်ငယ်ကြီးကဒီလိုမျိုးချစ်စိတ်သိနေရကမိမိပြောကမကင်း
ဒီတော့ဆိုရင်တော့တင်းကျော်လာပြီကြောက်ခဲ့ပြီဆိုတော့ကောင်းကင်မှာမိုးသားမွေးရီတွေကကင်းစင်နေတယ်ဒါပေမဲ့လာခွေရဲ့ဖြစ်တာကြောင့်အမောင်ရီတွေကနှမ်းမှုနေတယ်ရှင်သနာဘုံနေပြီအတွင်းတောင်မျက်နှာမင်္ဂလာတကားလမ်းမှာမိဆိုးရစာတွေနေထိုင်ရရှက်ခွက်ဖြစ်တာကြောင့်လူသွားလူလာနေပါလာတယ်ရခုလိုမျိုးမှားမိုက်တဲ့ညရီမှာကပိုလို့တော့မှသွားလာကြတယ်လည်းနဲ့ရှောက်လို့မကြည့်ပင်အူကြီးတွေရဲ့အချိန်
ဒီမှာတော့တိုင်းတွင်းဝင်မိငွေခရော်ကြီးမောင်ပင်ငယ်နဲ့မမတို့တို့ကဝိုင်းလျက်ရှိတယ်အလဲမာကထညပကံနဲ့လက်ဖက်ရည်အဖန်ဦးအကြမ်းမကံတို့ရှိနေကြတယ်ဒါပေမဲ့လက်ဖက်တရုတ်ထညတခဲတော်မှမလျှော့သေးအကြမ်းမကံလုံးနေတွင်ငှက်ထားတဲ့အဖန်ရည်တွေတော်မှအိဆပြုတ်နေပြီဖြစ်တယ်တာမန်အဖြစ်တော့အလာပါတာလာပါစကားပြောနေကြတဲ့လက်ဖက်ရည်ဂျမိုင်းလိုထင်ရှားရှိတယ်ဒါပေမဲ့အားလုံးကမိမိတို့ရ
န်းအမှုရာညင်သည်များမြန်ဝန်းစုံမှာမိရီတွေကပြည့်စံလျက်မျက်တော်တစ်ပြက်ပြက်ခန့်နေရကိုသတိပြုနိုင်နေခင်ငယ်ကြီးကိုတင်မောမီတရားကမျက်နှိုးတော်မူလာတာကြောင့်တက်တိစိတ်တိမ့်မိုက်ထားပါလိမ့်မိဖုရားမောင်ပီကင်းရဲ့နှုတ်ကဒီစကားကိုကြားလိုက်တဲ့ဆိုရင်ပဲတိုင်းဝင်မင်းနဲ့ဝန်ကတော်တို့ကတောင်းလို့ကြရတယ်တမင်းကလေးအတွက်တော့ယူတုံးမရဖြစ်ကြရတယ်ယူတုမနာဖြစ်ကြရတယ်တိုင်းဝင်ကတော်ကြီးကရင်ကုန်လက်နဲ့ဖိပြီးတော့မြတ်စွာဘုရားကယ်တော်မူပါလို့တော့ဗုဒ္ဓမြတ်စွာကိုအာဂုတကြီးတန်းနာမိတယ်။ဒိုင်းဝမင်းမကနားရှိလျက်နဲ့တော့နောက်တဲ့စကားတွေကိုမကြားနိုင်တော့မျက်လုံးတို့ကပွင့်လျက်နဲ့ဘာမှမမြင်ရတော့နှုတ်ရှိလျက်ကအသက်မထွက်နိုင်တော့မိမိရဲ့ခွန်အားတို့ကကုန်ခန်းလူနေဖြစ်ကဥကောင်းထဲမှာမူးဝေနောက်ကျလာတယ်။မျက်စိကလည်းမှုန်မိုင်းပြဝင်လာတယ်။ရွှေနန်းရှင်ဘုရားဟာခင်ကြီးကိုအင်မတန်မျက်နှိုးတော်မူပါတယ်။အချိန်တိုင်းရင်တော့နန်းရမီဘုရားအဖြစ်ချီးမြှောက်တော်မူမယ်လို့လည်းနှုတ်ကပြထားတော်မူပါတယ်။ဒါကြောင့်ဒီရေးမှာပုံမင်တော်ကမရောက်တဲ့ကြောင်းမှာမွန်မင်းနဲ့အရှိဖေယားမမောင်တို့ကဒီလိုမျိုးဖြစ်ဆွပြောပြပြန်နေမိများနှစ်သိမ့်ပါမင်းမဲဒိုင်းဝန်လင်မယားကရင်မအေးနိုင်ဒီတဲ့င်းကနှလုံးစိတ်ဝင်ငြိမ်းချမ်းနိုင်မဲ့တဲ့င်းမဟုတ်ပြီတကောင်းတမင်းကလေးမိပြားဖြစ်မဲ့အရှိကိုဘာကြောင့်ဒီလောက်တောင်မှကြောက်ရွံ့စိုးရိမ်နေရတာလဲခင်ခင်ကြီးရဲ့ပြစ်ဆုံးပံအခြေအနေကကြီးမြောက်ကြတဲ့လျက်ရှိတယ်ထို့အတူသူ့ရဲ့အနာဂတ်အခြေအနေကလည်းမှောင်မင်းနဲ့ဆိုင်လျက်သာရှိတယ်ဘာကြောင့်လဲစုပြားနဲ့မိပြားကအမတော်အရှင်ခောက်ခောက်ကိုတော့နမတော်ဆောင်ကပြက်ပြက်တောက်တောက်ဖေရှားရိုက်ခဲ့ပြီးမဟုတ်ပါလား။သွေးမတော်သားမဆက်တဲ့အပြိုလေးခင်ငယ်ကြီးအနေနဲ့ဒီအထိမျှော်မှန်းနေရကကို့တေတွင်ကို့တွရသာကြနေပြီတော့မေ။မကတော်ကြီးကဒီတို့တွေးမိရာကြောင့်မိုင်းလိုက်လီတမင်းလေးရေမိဖုရားကဖြင့်ခလေးစိတ်မပြောက်သေးတဲ့အမိုက်ကလေးရေဆိုပြီးအရှိန်တကြိတ်ချင်းနဲ့နေခဲ့ရတယ်။ရာစွေအိုးကမှဒုံနဲ့ထိုးရလေချင်းဒီတကာဖြင့်ကို့ကျုံနေပါပေါ့လား။ကဲကြပါအောင်သားတို့ရေအဲ့ဒီလိုငုံရင်ကအတနာခံနေရှာတယ်။မောင်ဖေငယ်နဲ့မမောက်တို့ကဒိုင်းဝမင်းနဲ့ဝန်ကတော်တို့ရဲ့တောကကိုမြင်ရပြန်တဲ့အခါပုံတိုင်းကိုဆန်ကလက်ပြစ်ကူးရတာလို့မောပန်းနွမ်းလျရလျက်ရှိတယ်။ဝန်ကတော်ကြီးကတမီးလေးမလိမ္မာလို့ဖိအားလိချင်းဆိုပြီးတမီးပေါ်ကိုချစ်တော်သားတင်နေတယ်။ခင်ငယ်ကြီးလောမရွှေလာမိမိနဲ့မမောက်တို့ကမျက်နှာလိုမျက်နှာရရွှေနှန်းရှင်နဲ့တမီးကညာဆက်သားတွေပုံစံကြောင်လား။ရွှေနှန်းရှင်သီပေါ်မင်းရဲ့တနာပီကြောင်လား။ဒိုဒီမဟုတ်သီပေါ်မင်းတရားကိုအငယ်နောက်မထားစီလို့တဲ့မိဖုရားစုဖုရားလက်ကြောင်လားမောင်ဖေငယ်ကခင်ခင်ကြီးပြဿနာရဲ့တရားခံကိုအပြင်းလှရှာနေတယ်။အပြင်းမှန်ကိုတော့မတွေ့သေး။ကိုစီကပဲသူ့အကြောင်းပြချက်နဲ့သူမှန်နေတယ်။ဘသူမှတရားခံမဖြစ်နိုင်။ထို့သောဆိုရင်တော့တရားခံကဘသူဖြစ်မလဲ။မောင်ဖေငယ်ကအလင်းနဲ့တွေးကြည့်တွေ့ပါပြီ။တရားခံကအဲ့တဲ့ကိုဒရက်နေနဲ့စုပ်ဖမ်းလို့မရှာတဲ့စစ်တစားနဲ့ဖြစ်တယ်။သူကကုတ္တကံခင်ခင်ကြီးရဲ့ကုတ္တကံသာပဲ။မောင်ဖေငယ်ကတပင်းကိုအသာချကဝင်းကတော်ကြီးရဲ့တောကနဲ့တန်တရားတို့ကိုပြပြောက်စီမဲ့စကားတို့ကိုဆိုလာတယ်။မမောက်ရှင်းပြပြစီမိဖုရား။ဒီကိစ္စဒီလိုဖြစ်ရသည်မှာခင်ငယ်ချင်းတော်မှလို့မဟုတ်ရကြောင်းမှာသူကများအပြည့်ကင်းငင်းနဲ့ခလေးလိုနေသည်ကိုမမောက်သိပင်ဖြစ်ပါတယ်။ရွှေနှန်းရှင်ဖုရားကခင်ကြီးကိုမျက်နှိုးတော်မူလာတယ်။ရှေ့တော်အရောက်ဆက်သားကြစီငယ်ကြုံကြီးများဆိုပြီးအမိန့်တော်ချမှတ်တာကြောင့်ကို
ก็ยังเจ้าเนี่ยมามาโนมาสาวยังขยันเลยไม่พี่อารู้จังคุยมันตีดีกูมาสวากาไปตีต่อเลยยังกว่าขยันไปอ่ะพี่เต็งจริงเดือนเลยเนาะมามามาตาพี่ชิจามาไม่พี่อ่ะแต่เมื่อกลับจากเจ้าไม่ไหนเขามีพี่ลุงลาลุดาคิวนาดอดอเนี่ยเข็นจีกูพี่สูมีเลยแต่เมื่อกลับจากอยู่เจ้ามีอ่ะพี่ตีเนี่ยมีอ่ะตายเองลูกเช็คขยันเลยมาเพ่งเงี้ยจ้าเลยยังสวาเสียมกับพี่เดียร์เลยแต่เมื่อกลับเข็นจีกูเจ้าเนี่ยช่วยยังลาเลยค่ะมาเพ่งเงี้ยเน
ရှိမာတဝတ်ထားစေဖြစ်တယ်ရခုတော့လန်းလောက်ကောင်းကြည့်ပြီစာစုနဲ့ညီနဲ့တမင်းလေးရဲ့ရုပ်ဆင်းတဲ့ကတမင်းလေးကိုမမြင်ရင်ကခေါ်ထုတ်သွားခဲ့တယ်မင်းဆိုရစာအတိုင်းဝိုင်းကိုပို့ဆောင်ပေးခဲ့တယ်အဲ့ဒီချိန်ကတော့ထေမော်လို့စင်တော်ကကောက်ချင်းဖြစ်တယ်ဆိုပြီးတော့ဝမ်းနာမိခဲ့သေးတယ်ရခုတော့တပတ်ကလည်းရွှေနှန်းရှင်ဖျားတပတ်ကလည်းစုပြားလေးရဲ့သားဒီကြားမှာခေကြီးရဲ့ပုံအားက
妈妈都讲，你的女人来陪伊玩过，但为留下些来着。都讲一三年毕业的，怎么个能够教育个？这家庭内没来比闹，谁谁也没能够过上天顺利道理。看看这些姐妹一段，这个大伯开展过片，没把人也一马变你们。这个小伙太会个了，自家单位小妹，一马变样的太闲转，对方面的呢，看看记录多少年来一段，没被俺们妈妈都讲呗，上来单位小妹。这一段看看结果。 那样没必要呀，没必要呀，虽然是我带着老手回家没，但一种我们讲，阿里先生，阿里上面吃的过，搞你娘娘的，得先说那趟你的事嘞。对呀，咱们到明文路的，谁记录个碰过哪家的？阿里闹，来找的前面谁没了，都因来来来等的，特别是俺叔嘞。偏偏奶奶上月嘛，阿米木啥来事嘞？奶奶面面上月嘛，阿米木啥来事嘞？偏偏奶奶上月也没看牛嘛，奶奶面面上月没也找偏谁？ 林林绵绵，少爷也没看牛马，偏偏林林少爷没也找偏谁。咱妈妈是的，努力努力，当面别的那牛马嘛，俺不信了，没长那拉包。多多，可别的那马肉，咱那心里边，少爷也没是撇撇的。爸爸肉没打算的，是农业大哥，苏皮亚勒没别接，他大伯嘛，心里的苏拉肉，你他家伯乖。那这你妈辈，咱们个老几个，苏皮亚勒真会看啥回来哩？不要看看这些咱妈一段。 谁话孤单路来走？因我看着边靠有块皮包没走，苏皮亚来站小台里。你别阿几个，看看这木呀，别尼阿个，这里茶没变没，这里买个没啥米个。大妹，你不讲在哪撇的，苏皮亚听小妮的。这苦了没有？大妹个老几个困眠来的卡，这拉开一边的包装困眠来着。大妹妹这拉转，大妹你要不是老没咋看那卡啥物要咋不嘞？没那么嘞。是那么老皮阿也没个，比如讲这，比如讲个，专门买被扎来家里，都是谁买了？ 俺们老苏皮阿讲，看看几个帮忙去给农民老大撇的，苏皮老虽然家里老人，看看几个，张一中我们也应该变来要些老一撇的。看看几个小奶奶嘛，木头呢在俺身边，超短的了，二里一几个，是苦干嘛，但为留下来的，说说偏偏是来的，但是得也来的。一边买片几万嘛，第二几个没打算也不花个，当然不会谁家那边的撇的，苏皮老太买下来。这边买一拿来买个。 身为老家过生的，心里自然舒拉过了。都嘛没地方去，台湾里面个妈妈都也算啥，明明吃得过，生计过啥哩？毛病也是在那个里啥哩？他比妹跟你阿哥讲，没有没有心里的。大早台湾过了几个，谁比你高大？奶奶生一个，是当你阿啥哩？你把那把爷娘个的，你阿哥对你阿哩个，跟你几个明早谁不讲屁阿哩？你比阿们别钱，你把谁了？这都是你把那把谁在那哦？偏偏跟你们阿妹老大，他把他来找没？ 大妹妹，这卡的嘛，对你真的没嘞。大妹妹，对个，对大妹批的。这个是菜刀，看见芝麻个，对包雪莲是皮阿内，对路嘞是哪路个，瞧你没阿那样稀拉哩。大家明白的是嘛，很老个，阿不小个碰外个的嘛，妹妹看你个小弟个，不然面露皮开阿哩。阿里个看见只有为的那个，是的啥皮拉皮，小个个，哎没表情皮拉下哩。毛皮爱路个，对包妹这样呢，看见只有对手那一个，是真差为皮的。 伢你那个乖不了，那帮人接你吗？当我一办公那转，对手那么撇的，第一时间个对方没听得来，对下微撇的。现在要妈妈都讲，你来单位过了，别来就差别别。伢现伢来，虽然那转，明明了，不然你个来来谁谁，怎么来也是讲对你下的。而且伢现在一片了，伢个那一看嘛撇的，伢你那个那么乖的，都讲，当我一老板个自家的表表呢，少端你伢个，爸妈到来要呢，对面来呢，而你都那。
Anani, Shuja Wito, Kariba Saint Timothy, Inigo Williaga, Bami Anako Aukan, Aboga Lumasoko, Abo Jaitaduka, Shana Mamato Pieta, Dulai Duranga Tijari, Bamaso Dashi, Paini Shimbone, Shango Nyabe Sansan Tonare, Lujolula Dumaka, Mapping a Bim Batumama Pienai, Mapping a name Mamato Doko, a Mirdisi Dulia Duyatati, Thronuya Lemaka, Nere Nunere Mimurando, Tuga Shana San Tonari, Poini Shimone, Tubasoko Vitari, We dago letari to ye hanga. Mamma do ye lao meowtawe, a munetialu tiari. Dabi me, to ye shabe lepamogo, tijasa jime, so in all. A munetarima do ya tete. Say nine to tari chiniyoko, to ya mamaho. A niga sabiro, di emutangega. Mamma do, mopping erunedu, shanabiro. Shunano dream, witaniaga, a tano zakebi. Tazado mimureno, demini zabi me. Mamma do ye lao muretically, pity, so we all you sali jari. A song diama, than yama poakeza. Mapping a car, a quaint hango, mere sounding a shire, a quaint town nanny. King in Zigo, maybe young it about here, sound these are bibashen, the one made yard and may not canny. Mamma to galley, talk and shout in a. The one made yaga, mulashio in shire die. King in Zigo, my name may be a mia lure. King in Ziga, laba dinner the name ya, shinze de mule, lema ita shire. Mimi boma, they don't say now to, shibani vile pite. Mimi pudemia, nuni ya share, jogangali piet than a lari. That's out the one made yaga. တဆုံးတရားကိုရှတိပြဆုံးပြလိုက်တော်ရင်မြောက်ရွှေအေးဆောင်ကိုပြုပြင်မမဲ့စီမောင်မင်းများခေတိဘွားကလှပပေးတော့မေသူရဲ့စေတနာကအကောင့်ထဲပေါ်တော့မေမဟုတ်ပါလားမကြမီမှာပဲမြောက်ရွှေအေးဆောင်ကိုတုတ်တန်ရှင်လင်းနေကြတယ်ပြန်နေပြီဖြစ်တဲ့ဟင်းနာပြသားတွေကိုအသိပြန်လဲတုံနေကြတယ်ရွှေစင်းနဲ့ပန်းခတ်ပန်းတွေကိုချက်သားနေကြပြီဒါကိုတွေ့မြင်မိသူတိုင်းကစူးစမ်းကြတယ်အချင်းချင်းတီတိုးတီတိုးမေးကြတယ်
ตัวเองมาเราไม่รู้ว่าทายาไหมแค่ด่าขนาดเพียงตีกันชาลีไหมเตรียมวิมีบีอาเหมียวบีเรก้ามามองมันเป็นเสียงบีเรเหมียวช่วยยิ้มสามาแสนน่าเสียไหมเดี๋ยวเนี่ยตัวมามีเดียก้าเชื่อว่าเอามาขนาดไหนมันจะว่าจีมามาเอาตัวมาพึ่งเงินรู้เนี่ยฉันนั่นเอาตัวมาทันนี่เรื่องไม่รู้เรื่องเปลี่ยนเลยก้าเปลี่ยนตัวเปลี่ยนนี่เป็นยังไงตัวนอรีนี่ทายาเหมียวด่าสาวนี่นี่จะคุยด่าสาวมาตีด่านี่อาชาดาบีบีพี่จีเดี๋ยวจะมาเรา มิลลูเล่ตัวมหัศจรรย์คิงจีพี่เนี่ยด่าไปคิงจีที่เอาแน่นอนตัวเป็นเลี้ยงชีนี่ตัวเองก็ตีบ้าไปเองอ่ะไปเป็นทารีสุบิอาเล่จันที่ตัวเองชอบตัวบ้าก็ชอบเดินดูกูตีเนี่ยพี่เป็นแม่สุบิโรรังตีเนี่ยจะเพี้ยเพี้ยตาตาตรีไปเกเรฉันนำมาเมาดูกูรังบ้าไม่สาวยันนี่อาเจ้าเพี้ยเสียดูที่เอ็งก้ามั่วจ้าตีเนี่ยขยันมากกูกังสวยอยู่จีนี่จารีตาเจ้าเมย์ใช้เดินลู่เอ็ดเรียกก้ามาปังมั่วจ้าชีนี่เกเร สุบยาเล่มีบีอาจีมาก้าน้องเงาหนอชิลาเปียนเจบีอันนี้มิงลาเดรนก้ามาเพ่งเงินรู้น้ากูชาวลารีคุยเดียชาเปียนน้องไหมตีบอมีเดียมาเพ่งเงินเน่มาเมาตัวดูก้าซึ่งเดียกูชาเมจารีที่ซึ่งเดียตีบอมีเดียก้าสุบยาเล่สั่งหัวจ้าบีรอมีบีอาจีกูอิดูน่าจารีปองน่ารู้จีมีก้าหัวจารีสุสุนั่นเลยอาตาลกลิมุบาลาบูด้วยเชื่อเดียรู้ว่าปาตรีเป็นเกย์ยาสุสุเน่มาเมาโนตีเดสานอเน่อุบาวใจแทงวิญญาบามี อุโบวิญญาณเมตตาก้าตาวิญญาณเรียบพี่บีอธิษฐานเชก้าฉันจะทำให้ลูกสบายดีที่ลูกหัวใจไหลเดชสบายเมสสบายแล้วก็มีอาสาอย่างจีดวารีจะเข็นเดชงาเลยปองน่ารอดีหัวใจได้ตาลกลีบีไม่พอแต่สิ่งเก็บผู้บีมเข้าป่าละสบายแล้วก็เอริสเซนิโกตบหัวดูไหลเดชอุโบใจจังวิโมจ้ะไม่มีเอ็บยูรอรีเน่ซีเซนอะไรกูต้องการมือพี่โบจ้ะลูกเป็นวัยทุกปีสิสุสุโกเล่สุสานบีเซทาบีบีน้องงอนอเชมาโกเลทายาเรมีบีอาจิก้า อุ้ยน้อจุนยังอีสานเนี่ยมาแล้วเวงก็ตีลากูสับดินเลียชีเร่เวเนียตระวาปังกูมีตาปุ่นเลียชีเร่ปีรอดได้จังไปดีสิบปีเนี่ยลูกเป็นวัยทุกสุสุกุลูแรงปีไรเพราะว่าน้าพ่อแม่ปีไรอีโดบิวามีตาหน้าเจ้านั่นเลยตาหลีเดบ้าพ่อแม่ยาบาลุยเชมเปียอะไรลูกสุดาวนี่เร่ทอดมีบีอาจิก้าเสมาโนใจจังอุบะวินิสินติจ้าใหญ่สามาชีเร่ตัวแม่ดีอาก้ากำมะกงเชนจอมาเนี่ยมีอะไรชีเร่ได้ไม่ได้เปลี่ยนชีเร่ ตัวเองเปล่าสงนี่เลยกับพาลีเปลี่ยนเลยด้วยชีอาบิสุรอสิที่ก่อนหน้ามีส่วนแรงวันยาวนี่เลยตัวเองล้วนยาอีโรราไม่ได้ยินเสียงว่ากูกูเปล่าก้าตัวพ่อไม่ที่อาบอกต้องมีอะไรชีเร่ได้แต่อุบาวชาติก้าก็สงนับิได้แต่พี่มีอัตราเจ้าสุบยาเลยเอ๋ยพูดในลงก้าปีดีเน่สงดีนี่อะไรก็ยังก้าต้องมีจ้าหนี่เลยยันน่าก้าเต็งเซียนล้านเน่เจริญนี่เลยก้ามูกูตัวเองจะสักก้าพิสักก้าบัวมาจิมาลาบาบิที่เน่ทวีบีรอสิจันนาชีนี่ชาเร่ Pagong lagu siyaw deka, siya namin o subya laka, tamino dabako pamipyane,
ตอนนี้ที่บ้านกูมีอะไรต้องน่าเก็บไหมมีอะไรต้องรู้เพียงมาลากีทำไมไม่สุบยาเล็กกันสิบยามตัววาสุวากันชิบามังสุรีใจไหมเชฟพี่มูชอบตรงนี้เยี่ยชีมูยาวีสุรานีนี่ไม่เสียงยามเสียแต่เดี๋ยวชวนนี่จะเดชิ่งยังนั่งเสียมาเราพิงกูทำไมอ่ะกีที่กันนี่มาเราฉันน่าบ่นในบีรอดกูก้าชิมูยูก้าเป็นลูกมีอะไรต้องไปทุลีเรื่องมั้ยแต่ยังไงเสียก็นี่เอาเพียบๆกันเลยเรื่องนี้แล้วลูลารีแต่ยังเด็กให้ดูบ่ตั้งใจในยี่เจ มุ่ยเสด็จกูนี่จีนุลูพี่ตัวเรียกฮะแต่แล้วแต่ไปไปเช่าตัวนั่นเองอะไรนี่ก้าสุบยาเล่ไม่ชอบแต่งเสียงมีน้าสังเกตมีเจนี่พี่เจสุบยาเล่ก้าเสียงส่งเชิดอะไรอีตาเล่สาวมามีองค์มีเลียก้าเสียงนี่เลยที่สาวกูเชื่อเป็นน้าสาวนุเล่ข้อจารีสาวยังมีน้าสาวนั่งยิบมาเชื่อเป็นนี่ทวันนี่เลยแต่งนี่ชีลาจับพี่เจเชื่อเป็นนี่บอกกูเนี่ยเอาจิกาพี่ตัวเรียกฮะเสียงเอาตัวนี่เลยไปยิ้มยันเนี่ยมีบิอารุก้าเสด็จมีนี่ไม่ใช่ย
ကျွန်တော်တို့ရဲ့ရှိပါလေးတွေကိုငင်းနေတယ်။အဲ့ဒီအချိန်မှာစုပြားလက်မင်းသမီးဘွားကလေးကခါစားလာခဲ့တဲ့နိုင်ငံသားသွေးဆက်အပြူတော်မဲတီလေးမြပြားနားမှာခါစားလေးရရှိနေခဲ့တယ်။မဲတီကဂရင်းလူမျိုးကာလာဂရီတီနဲ့မြန်မာမိခင်တို့ကပေါဖားလာသူဖြစ်တယ်။ခွေမုန်းဖြစ်သူကွယ်လွန်သားပြီဖြစ်ပြီးတော့ငငွေရွှေရွှေနဲ့မုတ်ဆုံးမလေးဖြစ်နေရှာတယ်။သူကဝဲပြူတော်ဖြစ်တယ်။ဝဲပြူတော်ဆိုတာကမန
ในงานจ้างมีตัวมีเรื่องเหวี่ยงผิวเราเพียงข้าซาจารีอันนี้เราไม่ได้ข้าซาในการช่วยงานเช่นนี้มาสุสุญญาญาตานีปอลารีในงานจ้างตัวเลี้ยงดูค่ะสุบยาเล่าเฉยวิญญาณผู้ตรวจจูซานีเลยสุบยาค่ะนายอยู่ใจพิจารณาจ้างสาวเจดีก็คุยไม่ผิวจ้าในงานจ้างตัวเลี้ยงงูอยู่เปล่าตามแม่ตัวโชว์นี้เป็นเลยถ้าจ้างสุบยาเล่าเหวี่ยงผิวเราเดบากาสุบยาก็ชอบทำอะไรเจ้ไม่พิจารณาหรอกมากกว่าวิญญาณข้าซาลาดูค่ะเป็นเด็กเชิญเสียใจแต่ไม่เส
now, the yay swane, the old ten lady. The shout jadrico, medica, and oswane, not how needy. Subia, shiro mama, the shout needy, tinny gree and maca, Mazamigabe, pinny pica, a lay by shall carry. Maybe Roma, dazani be now, Tanago, piamoto, a son sabo de mona, like badwari. Dimabe, shakuti shall needy, pinnaca, bobo larori. Pinnaca, ito pity. Maybe Roma, a moot any day, it's any apumilega. Tinny gree and mount letega, should an elego by lady. ဒီနေ့နိုင်ငံမှာရှိတဲ့သူ့ရဲ့ဆွေမျိုးတွေတန်ပြေဖို့အတွက်လက်ဆောင်မဖြစ်သေး။တင်းနီဂရီရဲ့မောင်ကလက်ဆောင်တာကိုထုတ်ပေါ်တဲ့ဆောင်သွားတယ်။စာဖို့ဒီမောကမင်းလာမြတ်ကိုဆက်ရောက်တဲ့အခါမြမယာရှိရိကဒီမောပေါ်တက်လာကြတယ်။ပြီးတော့ပစ္စည်းတွေကိုစစ်ဆေးကြတော့တယ်။ဒီမှာမြမနိုင်ငံကပြည်ပကိုထုတ်ယူခွင့်မပြုတဲ့ရွှေဒါနှစ်လက်ကိုတွေ့မြင်သွားကြတယ်။မြမယာရှိရိုကအချောင်းကိုဆင
并且上位呢，一整年也水牛热战大部被压没。你妈呀，石头刚，期待过了，生了病了，大根病来的。大妹妹，血糖那了过了，等下查来的。期待刚来，二姨丈夫都要怕跟一根下子呢，一整年肉战后杀人来的。没那牛马似的，你妈呀，石头当家这样。但是呀，安娜白奴家一根下子呢，不没来那个，难道我面拉不着生活来的？身上没那毛毛多高，都给我检查查来的。在外国没对象的人也感谢这个潘西多瑞哥苦干的，而且这都给我们家不大商业比如单车间开车来家里。今年个瑞哥，二零幺的年了，怕给别人弄的太少那个的，奶奶年纪大，别没拉拉走，都要受三亚个潘西他走的家里。牛肉面的不要这个，阿哥下个阿妹也是没撇的，只顾了今年个瑞哥，苏比亚那个阿妹下来的，苏比亚那个都给马瑞拉马瑞拉路哥个，也没得吃点好吧啦。这卡龙啊，皮的，苏比亚那个，半夜半夜的个，我得到俺让个偷背皮了。天天个日夜忙个，森林嘛，啥时候闻出来的？都忙个，你妈子个，没事没事，苏罗，啥他妈的个，啥没皮的，我给他利用来家里。天天个日夜忙个，江龙那家，谁没老过呢？别没难为呢。苏比亚那个，天天个日个，洗了个，靠皮了。马瑞拉，老，你忙个，流量没爆啦，啥嘞，没米压吧啦，乖，阿里罗没的。马瑞拉，对了，蒙古巴乌皮啊。阿里罗，你妈子刚没事本来呢，今天个瑞卡变来小米的，苏比亚那个变米了，麻烦啦，对了，某某无瑞啦，阿里罗没米了，某个不来来铺的，对面都个吃的，俺娘在哪开的？第二个呢，今天个瑞卡，苏比亚那阵我要卡萨拉的，这个啥个，细细密密被把苏比亚的在哪看的啥的？苏比亚那个，妹妹没见面那骗你的，妈妈都要米个，咋来啥的个，啥看的楼下多的，谁他妈闹啥问来的？
ရကန်းစီအကြီးကမိမိရဲ့ဝဲပြူတော်ပြင်သစ်သူဒီနီဂရီရဲ့ဖခင်ဖြစ်တယ်။ဒီခုလိုမျိုးဥရောပတိုက်သားတွေကိုဖမ်းဆီးခြင်းကမိမိကိုတိုင်ရိုက်စောကားခြင်းပဲဖြစ်တယ်ဆိုပြီးတော့မြင်မိသွားတယ်။အရာကြောင့်ဆူပြားလက်ကမောင်နှောတိဝါပြင်းနဲ့မောင်မောင်တို့ရှိရာကိုချက်ချင်းထွက်လာတယ်။လုံယုံလို့စင်အတိုင်းရှင်နေရှင်ဖျားတန်မိမိကြွလာမဲ့ကြောင့်အထောက်တော်တော်မလို့တော်ချင်း။မိုးဆူမလီအပြူရောမတ်တီကရ
ကျွန်တော်တို့ရဲ့ဒီကိုချစ်သူခါရှင်နာမမောက်တို့ရဲ့ဖန်ဆီးခြင်းကိုခံနေရပြီမတ္တီကအင်မတန်ဆင်းရဲသွားတယ်ချစ်သူတို့ကမရှာအောင်ဘယ်လိုလုပ်ရပါမလဲမကြလာကြီးစူပီယာလည်းပြန်ကြွာလာတယ်သူကမျက်လာကိုချပြီးတော့မျက်မှောက်ကြောက်ထားတယ်တစုံတရာကိုမကြည့်မနဲ့ဖြစ်လာပုံရှာတယ်စူပီယာလည်းရဲ့အမျက်တော်ကမိမိပဲလှည့်လာမှာကိုအပြေတော်မတ္တီကဆိုရင်လေဒါကြောင့်အသက်တောင်မှပြင်းပြမရှိဘူး နေ့နေ့တည်နေညီငယ်လေးခါစားနေလိုက်တယ်ခမတကူလုံးကတိတ်ဆိတ်နေတယ်ဘသူမှမလှုပ်ရှဲကြခဏကြာလေးကစူပီယာလက်ကဒါနဲ့လက်ကိစ္စကိုမတ်တီကိုပြောပြတော်တယ်ဘုံမီလေးကလက်ဆောင်ပါလိုက်တဲ့ရွှေသားနှက်လက်ကနည်းနည်းရရမဟုတ်ရွှေနှင်းတော့မှရှိတဲ့မင်းညီမင်းသားတွေကကင်ဆောင်ခွင့်ရှိတဲ့ရွှေသားတွေဖြစ်တယ်မမတို့ရှောင်းနေကြရဒါနဲ့လက်ကပြပရှောက်ညောင်ရဲညိနောင်တို့အတွက်ဖြစ်တယ်ဒီသားတွ
ยังส่งสุบยาเล่ชิมยามาไปไม่ติดกับทบบ่าวตัวเลยยังยังมีนาคาที่ด่ากูสวยงามมีรู้แม่ไม่รู้ตลาดไหนดีเลยอุยอบาได้ตาเรก็พันเจ้าตาเรโซเซงาสุบยาเล่ก็มามาดูกูจะต้องมีเจ้าแม่พี่ตัวเลยไม่มีกูสกันยี่ตัดแต่พี่เดย์สุบิโรเลยอยู่ซาลาเจ้าเซเล่แม่มาทลาเจ้าพี่เดย์ทำไมแม่มามาดูกูด่านั่นแหละเนี่ยยังยังยี่นาโนเชโกสั่งสุบยาเล่ก็สุบยาเล่ก็อุตส่าห์ลุ่มอยู่ตัวข้ามยาต้องรู้ชัดชัดตัวเลย มามาดูกูเป็นอะไรจีรุไม่ใช่หรอพี่สิรีจิงมาโรมามาดูสามีจ้าแม่กันลาบีเลยสบิโรทักกันไรเจ้ฉันก็ยังเห็นอาสุยน่ะสบิฮาเลยมีเน่มามาดูด้วยมีก้าฉันเน่หน้าบ้ามีเน่เสียใจเลยสิเลยสบิฮาเลก้าในงานจ้าหน้าเรื่องก็ต้องมีก้าตัวเด็กก็กำมันเลยมีเสียงในเน่สบิโรมีเน่แน่นอนก็ยังสิลาเร่ยินดีพี่พี่ที่สิเรื่องก็ต้องได้แต่ตัวจ้าเร่แต่ส่วนนายเร่ช่วยน้าก็จีเมเน่ช่วยมวยสาเร่ลาบีพี่สิเร่จูเนียร์สาดีสาดีรู้ก้า สุบยาเล่แม่มาต่อคอมเมนต์ในงานจ้าพิเศษพิจารีแน่นอนเดี๋ยวมาเชียร์ในงานจ้าดาริโกเล่สุบยาก็เข้มเงินเต็มห้องสิพิมีเลยไม่เข้มเงินไม่ในนายมามีละสุบยาเล่เนี่ยจุดเดียวต่อในงานจ้าตากาเล่รู้ไหมในชาบีเราโชว์เด็กเป็นลูกจ้าเร่ที่ชาดูจังเลยสุบยาเล่ก็อเมริกาโก้ที่ดีป้าป้าไม่มีนายเกจิมาเมาต่อการอในงานจ้าดาริโก้จะมีเงินเลยพี่ที่อิตาลีป้าเว้ในงานจ้าตาแม่ไม่เอาบ่มาเลยไม่ชอบดึงอาพี่นี่เลย ฉันน่ะบอกนี่บีโรมาสุบยาเอาชีนี่เลยตัวอาลังก้าดูเล่นลุยยารีพี่ตามยินนี่เลยตัวเอชีวะจ้าก้าก็มาไม่ใช่อาณาเสอเชิงว่าเปลี่ยนเลยทับยังลาวพี่เด้ที่เชิงว่าเนี่ยจู่ตัวเอ็ดก็อ้อสานอาณาเลยจิมาลาสิบพี่เด้ที่ลมเย็นกว่าจ้าพี่เมสุบยาเล่เนี่ยมามาดูดูนุ่งสลงก้าพอมีดีสานเชิงว่าก็เนี่ยแต่ตัวจ้าจ้าเลยอาจารย์เมย์ท่านนั่นเลยกิสามาอาจารย์ยุทธาจาราพี่เด้มาจิก้า สุบยาเลยตัวดากบ้าตียาบีน่าชิดอุปวิเลยตัวสวยจีสวยดวารีชิคุอุดานสบายน่ะชิดอุดตัวลงเล่นไม่ใช่ไหนบีมามาดูเย่เปียกกูปีบีปีมีพ่อพี่ไหนมาตาสุบยาเลยก็จีกันไหนไหมเจนจานี่ดูเย่ตัวตานาแค่ไหนไหมมามาดูสกาโก้เล็กแค่ตาเดียวตานาแค่ลงมาพี่ไหนน้อยจังไม่จีกันตัวเบาบีไม่จีกันแค่ตาดูเย่สินสารเลยเจสุบยาเลยเปียกกูหากว่ากูใส่ดึงอ่ะปีนลาชัดจีเลยเจทุยบ้าบีสุบยาเลยก็มาโนดีบ้านเนี่ยเป็นอะไรน่ะ สักทีมันแค่จะบีมเข้าบ้านละทุกตัวสวยน่ะก็เสียเสียสินาบีน่ะไม่ดีก็เบบีก็สังเวชใจเลยเจ้าประตูมาหน้ามาไม่ใช่จังตีจ้าเลยค่ะฉันนั่งรอพี่อาลูกสักทีก็แค่เงี้ยจีเน่ตีบ่เป็นอย่างนู้นเยอะเช่นสันแล้วก็ไม่ช่วยไม่ใช่เดี๋ยวเช้าเลยจ้าเลยฉันนั่งรอพี่อาค่ะฉันเอาไม่น่าเปลี่ยวที่มีอากูฉันเอาไม่นี่รับไว้พี่อาแม่มาฉันเอาไม่น่าหาฉันนั่งรอพี่อาเอ็ดจูโก้ที่แกลูลาดูมั่วป่าพี่อา ฉันไม่รู้เหตุการณ์เช่นว่ากูช่วงนี้ลำบากสินานี่ลูกป้าฉันมีสุราไม่เบียร์มีอาชีพทำไปเบียร์เบียร์ป้าเส้นสายอะไรสูบีอันนี้ได้ตัวนี้มาเลยปีรอแม่ที่ก้าปีรอลูกสูบีน่าฉันไม่สบายจะทำอะไรดีสูบีอะไรก้าแม่ที่ก้าสมัยเบียร์ร้านเจ้าอามลูกอามีอาชีพอะไรอะไรเจ้าแม่ที่เอสก้ากูไม่ทำอะไรดีปีรอบาปีเดลี่แม่ที่เอสับเบียร์ใช่ไหมแม่ที่ก้าสูบีอะไรกูไม่ทำก่อจีเรียกก้าเด็กๆคนจีเรียกติลูกสิปีนั้นจะเอาที่อะไรก้าแม่ที่
She never obia, the mirror galico,
มิชูตันสิพ่อแม่ในโรงงานพ่อพี่อาฉันเอามาเมาดูกาเป็นยังไม่ได้อากูอภิรอดพานิสุดท้ายไปเก็บไปเลยแต่รู้ย่าไรไม่อุ้ยในมาด้วยใจพี่อาพ่อหน้าจีพี่อาฮะอภิรอดก็เลี้ยงกูเอ็มจะไม่ได้ชิบงชาไปเลยยังไม่มีพี่อาอยากกูเป็นแม่ลูเลยอามาแค่ไหนพี่อาสุดยอดเลยกูก็สักแค่ไหนพี่ตัวรีป้ามามาเดินหาเลยแล้วด้วยกูจิจิบังส่งไลท์เดียวหนูนี่ก็คงไม่ทรมานใจต้องพยายามตัวใจรีมันหัวพี่อาเนี่ยสุดท้ายเขาเลยอภิรอดก็ประตูเลยไ
ดาจ้าเสียว่ากูตาบุสุบีเอ็มยังกูจ้างเงินรักกูสุบีฮาเลก้าตัดเป็นจ้างกันที่เดียวยังไม่พอเลยปีรอบยังไม่มาเสียเสียบันดีกูใส่จริงก็เอ็งหัวใจไหลใจมีพี่อาจีใส่ที่ใครเนี่ยมิล่ะถอดตาทวันนี้ละแม่ที่ก้ามึงเวกเข้าใจทำไมแม่ดีใจเนี่ยกูเข้างานอยู่ก้าแม่ที่ก้าลงยิ่งยาวใส่เลยชอบที่นี่พอหน้าจีพี่อาเนี่ยเข้างานจีรู้ใช่เอ็มยังทำยังเอาเมียโม่จ้ะฉันเอาเมียน่าก้าไม่มีเนี่ยโจ้จ้าพี่ว่าเลย เขียนจีมีบารีสีตัวเบี้ยวหมดเลยตัวกูเบี้ยวพอหน้าจีพี่อาก็ไม่เป็นเลยพี่อาถ้างูมีก้าฉันนั่งมารอพี่อาเองถ้ากูเจ้าจีเลยที่รอพี่มีเนี่ยก้าเขียนจีก็ตัวเด่นเลยบีก้าเว้ยไม่สบายกระดิบบีเลยที่กิสานนั่งมารอตีตัวเองแต่นี่บูดกูตีเนี่ยเป็นไม่รู้มีเดียก้าไม่เจ้าจ่ายพี่อาแต่ยามาเจ้าลูกดูมาทรมุ่งจะเงินเจ้าแม่จีตาฉันนั่งมารอจู่กูลุลานลูกแต่กูพนันมาทับไปเช่าเดือนเงินพี่บารีพี่อาแม่จีก้าอีโดมันอะไรเช่าเด
แม่จีก็ตะโกนว่าชูบีเอ็นเอาเสร็จเรียนเช้าดีอะคุณฉันนั่งรถไปยังเหตุผู้รักกูท่านยืนนี่นายงานจ้างด้านนู้นก็สักครั้งเลยฉันเอาไม่น่ากันแต่เดี๋ยวนี้สินามาไปยังฉันนั่งรถเนี่ยขึ้นมาดูเรื่องกูแพ้หน้ากันฉันก็ตั้งใจสกัดเลยจ้ามาไปอะแพ้แค่ไหนยังไงงานจ้างด้านรีกูนั่งรถรู้กันเหนียวซาท่าละสุรุนั่งรถไม่เบียร์รูปเจ้าสิ่งจ้าสิ่งวันจันทร์หกบาทไปยังอะพี่รู้ไหมที่ชูไล่เจมิก้า สุบยาเลี้ยมีบีอาจีเนี่ยน้องน้าปวดตัวได้ส่วนใหญ่เราจะนอนวิบชิดเลยฉันเองมาแค่ไม่ยันไหนแล้วปูลารีอาการนี้เท่าไรตัวจ้าอยู่นู่นก็ไม่ก่อนนึกเสียงตัวก็มีโอกาสก็อุทัยเสบมาที่ยังเล่นลาลาเจ้าตลอดมาทางนี้ก็ยังร้องส่งไม่ไหลใจไม่ดีก็มีบีอาจะไปเรื่องเส้นทางด้วยตัวไหนหมดจ้าป้ารู้ก็ตายยากกว่าเกลี่ยไม่ดีก็พวกกังเอาเนื้อสุยามีไม่ใช่มันน้ำมาไปที่มอเมดียาก็ใช้แผ่นอ่อนสังหุดบาร์เรจ้าลารี จะมาจู่ๆก็ตัวก็มีหนีไปก็มีที่อากาศโซ่เสียงยาลามติดตีบ้าจีมีบีอาจีก็มีเนื้อเนื้อก็ชาวเด็กก็มีนรกก็แหลมีรอแก้ไขเลยจีมันจะตีตัวกันแล้วก็ไปมีเนื้อตัวเกตีเลยแต่นั่นแหละกิสาส่วนนี้จะตีเลยจะจีตาตาไปชินิเกเลยเชื่อคุณรอมีบีอาจีมีนรกก็ต้องมองเลยนะแค่งูเลยจะนี่เสียท่าไรเจมีมีกูรอสาวว่ารอมาเจเส้นใจจีนี่เลยปากกูมีลมจับชินิมีเลยที่ว่ามีที่อากาศที่ตัวเรียกก็ นั่นมาเราสุบยาโก้ชาวมันนี่ได้หมดว่านาโก้กันลายสุบยาละก็ตลอดว่ามาไทยเนี่ยก็ชาวที่ไม่ได้เชื่อใจปีนี้ที่ว่ามีเรื่องเล่ามาหนึ่งปากกูตัวยันละช่างลีนี่จะนี่สกัยอะไรเจยังมีสกัยมีเรื่องข้ามาที่ว่ามีที่อายกูกูเสียทุนนั่งอยู่ตรงทุนอะไรเจอะไรจริงที่สุบยาเลยเห็นนกกาสังหารทุกคนมาทำอะไรดีอายาละเอาทุนเนี่ยก็แค่บินเอาที่ว่ามีเงาะสาบิงเงาะตรงทุนอะไรเจสุบยาเลยเห็นเชิงก้าพับบุบมาในตัวมีเงาะชินี่เลย ตัวก็ตัดเพียงแต่ใช้ไรเจตัดเพียงเพียงแค่จะลาเรสุบยาเลยยังทอดตาก็น้าสมาส่งในเดทท้อตาพี่กูเบียงตัวบีสุบยาเลยก็ตัวเองเชิญลาโรก็สวัสดีเราเชิงอุทุกันทุกันชาจีดิ้งงูจุ้ยไล่จอยตีบอบีเองก็มีบีอาจีจงโตก็เคยทำยาคูชกบมาแค่นี้ใช่ปะสุบามาไม่ตีสสก้าเบก้ามไม่ตีเชื่อคุณรอมีบีอาจีก็ชุดอะไรบีล่ะจะเอาเงินมีดูสิเลติโกมีวัวจ้วยเวียนแลนจีเลยอภิรอริก็เชียร์มาเราไม่ตี มีบีอาจีก็งูรู้ตานี่รอเลยไม่รู้ไม่ใช่ปากูมาไม่มีอะไรส่งตีบ่เป็นก็ชาคันเนี่ยเล็กก็ไหนยังมีแต่ชาวขัดตัวทั้งความตัวเลยส่งนี้จะเนี่ยก็จะได้กันเลยจีนี่เรื่องไม่ดีก็เช่นนี้อารมณ์กูมีอะไรอยากจะเล่นใช่ไหมมีอะไรทุนเนี่ยจะก็มีมีที่เอาตัวไปกูตีเล่นใช่ไหมขนาดมาเว่ไม่ดีเหรอเมียนาก็เปลี่ยนอย่างตันเลยตัวก็เช่นเดียวกันพวกกูทุกคนยังก็ยังเป็นแค่เลยประเดี๋ยวมีอะไร จะนี่มาจมารุยพ่อมาเสียมาที่บิชานเอกาดีที่สับปีเกลี่ยสายเสียมาเสียบิญญาอีตาทารีทั้งเก่งเงินโซเรสันลันเลียสทุกท่าบังกูน้าเสียบิเกจารีปริตเตมยาอันลูกาจังนิตาเมลุมยาเลมาริชิจะนี่มาที่สับปีเกลี่ยสันลันลิโกสมนีน้าเสียบิเกจารีปริตเตมยาอันลูกาเจจุทุเวเดชิวารีจมารุยยูจูชันลิโกสัสกาลีเนบิโอเลอาบิทาจาวาวชิน้าเสียบิเกจารีปริตเตมยาอันลูกาได้เบียวเชมัยก้อนนิชันลิโกปัสเซนิจาวาดิชิ